결혼 후 청소 담당? 제가 맡았습니다. 솔직히 청소기 디자인도 중요하잖아요. 이 에어르는 디자인만 예쁜 게 아닙니다. 바닥에 뭐 흘려도 신경 안 써요. 그냥 쓱 지나가면 끝. 침대 밑이나 가구 틈 청소할 때 헤드가 유연해서 알아서 쓱 들어가요. 그리고 이불, 소파는 이렇게 핸디 모드로 변환하면 끝. 솔직히 관리 귀찮잖아요. 버튼 하나면 먼지통, 비우기 끝. 깔끔하고 쾌적한 생활. 지금 시작하세요. 딱 10월 17일부터 20일까지만 네이버에서 파격 세일 중이니까 놓치지 마세요. 구매 방법은 프로필 링크 클릭.